아 근데 사람이 잘 때리시는데. 일로와 일로와. 형님이 기자하고 있어요. 지금 형님이 기자 같다고. 확실히 이제 많이 더 신중하고 고르시는 것 같네요. 야 여기서 바로 1등이 나오면 100만 원이. 이거 보고 가야지. 이거 구경하고 가야 되는데 응원상 있대. 응원상. 또 열심히 응원해야지. 또 응원해봐. 빨리 응원해봐. 응원상 있대. 화이팅! 화이팅! 시작할까요? 네. 네, 시작하시죠. 우와. 우와. 타점이 진짜 좋으시네. 우와. 잘 때리시네. 그 옆에 거. 응? 진짜 진짜. 이제 막걸리 한잔 하셔야죠. 수고하셨습니다. 네. 네가 애들이 한번 막걸리 배웠나? 3번 선수였습니다. 다음은 6번 선수. 271점으로 어우, 정정년이. 공동 2등을 하셨는데요. 그래서 8번 선수 준비해주세요. 번호 말씀하시고 하시는 거예요. 자, 6번. 이 대회니까 버벅거리네. 자꾸 떨려요. 화이팅! 화이팅! 가리왕산 밑에서 태어난 정상. 화이팅! 두 개. 어디에요? 네, 6번이요, 6번. 4번 안 하시고? 나는 마음이 편하다. 용병이 편하다. 6번입니다. 있죠? 우리 진짜 또다 끝나면 진짜 그거 깨시면 5등입니다. 근데 이런 건 보면 안 되죠. 공이 예? 아, 거리 갔네. 엄마 시작할까요? 화이팅! 시작하세요. 코인이 막 위에. 화이팅!
라운드입니다. 네. 아니 이게 내려칠 때 위에 이렇게 정지 상태가 있는데 되게 신기하네요. 아세요? 아니 하세요. 네. 아까 정지 상태 오, 다 왔다, 다 왔다. 네. 다 왔어? 네, 다 왔어 이제. 우리가 보여. 이제 하늘에 맡겨야지 이제. 지금까지 6번이었습니다. 아빠. 8번 준비했어요. 네. 괜찮아, 힘 빼고 해. 괜찮아. 안녕하세요. 이병헌입니다. 화이팅! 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 더 크게 크게. 집중하게. 계속. 시작할까요? 계속. 네. 아빠. 사진전은 신사위원 쪽으로 향하게 해주세요. 잘했어. 나. 잘했어. 멋지게 내줘야 돼. 응원이 약해요. 긴장돼요, 지금. 자. 오, 3등분 한 방에. 태양아. 네. 최진현 신사위원을 바라보도록 와주세요. 오! 2라운드까지 완벽하게 맞추세요. 고맙습니다. 잘했어. 아니 한분 남았어요. 다음 1등 네, 준결승에서 이제 가장 높은 점수를 받으신 마지막 4번 선수 결승전에서 나오죠. 뒤에 이제 아까 4번 선수의 부모님께서 뒤에서 맛있게 고기를 드시고 즐거운 시간 보내시는 것 같아요. 네, 제 마음도 따뜻해지는 것 같습니다. 긴장하지 말고 긴장하지 잘해. 엄마가 화이팅! 엄마가 잘해. 큰거 하나 예쁘게 해라 큰거 그냥 화이팅! 큰거 잡았다 이거는 안 말랐어요? 내가 볼 땐 잘 안 될 것 같아.
이거를 오래됐어요 나보다. 야, 너 무리하는 거 아니야? 모한이 노로 가야 돼. 뭐하는 토를 맞는데? 모한이 이제 인생 한 방이야. 나이스. 웬만하면 이쪽에서 고르시죠. 하나는. 저거 쪼개면 오늘 소고기 먹는 거고. 그냥. 야, 너 너무 딱딱해 보여. 색깔이가 안 좋아요. 잘 쪼개면 1등이다. 우리 한 번에 나가면 1등이다. 와 진짜 저거 쪼개면 진짜. 네, 4번 선수입니다. 네. 네, 박수로 한 번만 응원을 해주세요. 오늘. 고다 고. 고. 실패. 이거 한 번만 깨야 되구나. 한 방이요. 누나 미안해. 괜찮아. 괜찮아. 화이팅! 이거 안 패진다. 아, 반대편으로. 네. 화이팅! 아, 이게 태지는 거였네요. 다 펴집니다. 시간이 그래. 네, 아, 어차피 골라왔잖아요. 못 먹어도 보지. 모두 고. 오, 다 한 방이 한 방. 나이스! 다시 한번 4번 선수한테 박수 한번 부탁드리겠습니다. 자, 이제 이 결승전 점수 환수하는 동안요. 아까 이제 5등에서 8등까지 팀별로 한 분씩 나오셔서 30초 만에 누가 제일 많이 쌌나 번외 경기 하겠습니다. 자, 5등에서 8등 하신 분 팀마다 한 분씩 나오세요. 네. 자녀분이 나오셔도 괜찮고요. 아니 이걸 들어야 되잖아. 네. 이거 번호 띄었는데. 자, 아까 5등에서 8등까지 하신 분들 네분 중에 한 분이 오늘 점수 하는 동안 나무 많이 쌓기 하겠습니다. 어떻게 쌓아야 되는 거예요? 네. 아, 나오셨나요? 네 분? 5등에서 8등이요? 네, 5등에서. 제가 8등 아니에요. 화이팅! 기고라네. 뭐 저희데? 먹을 거 술안 먹어가지고. 술 먹었다. 나무 빨리 쌓기. 또 사다리. 태양아, 너가 7살 새끼가 나무 먹으러 가지 않고 나무를 높이 쌓기. 8살이야? 전혀 없어요. 네, 이거 상관없어요. 아무거나. 상관없어요. 부천나무 구해서 진짜 너무 딱 적어 드릴게요. 아, 근데 많은데. 제가 지금 이거 다 쪼갤 것 같은데. 왜 떨어져?
다녔어. 여름 잘 준비했어. 잘할게. 위험해 소리 하면 안 돼. 돌리면 아래. 한쪽으로 실수했잖아. 넣었잖아. 이런 거는 잘하면 감사하겠다. 자, 시작하는 겁니다. 발사 30초 아니고 40초 드릴게요. 40초. 네. 시작. 너무 먹어. 그거 안 돼. 수단과 방법을 가리켜 됐어. 6개만 싸우시면 돼요. 됐어. 으악! 얘부터 가야 돼. 뭐야 이렇게 생겼어 이거. 시간이 너무 짧아. 오, 플레이. 형님, 1m 80만 올린대요. 1m 80만. 시간이 너무 짧아. 왜 껍데기? 됐어. 15초. 대만 있었다. 아, 역시. 아, 끝났어. 끝났어. 자, 이겼다. 끝났어요? 꼴찌야? 이거 잘해야 되지 넘어오니까. 40초 동안 수단과 방법을 가리지 않고 쌓는 방법이었는데요. 자, 어떻게 해야 되지? 제 키로 재겠습니다. 1, 2, 1, 2, 3, 4. 아, 뭐 그래. 1, 2, 3, 4. 나는 이렇게도 하는데 4, 3, 2, 1. 빙고. 네, 하여튼 그 제일 다 4등 하나 들었어요. 4, 3, 2, 1. 아빠 쌌어. 소리 짓고 땡. 자, 아빠 이거 야 껍데기 어얘 넣네 껍데기 야 이거 쌌으면 넘어도 웃겠는데? 그냥 아니야 연애 경기 상사실 제일 먼저 제일 일찍 드리겠습니다. 제일 높은 거 싸셨으니까. 감사합니다. 잡껍질 베개입니다. 우와. 나 이거 그냥 배고 잘래 아, 상 찼습니다. 감사합니다. 네, 고맙습니다. 잘 갔습니다. 자, 이제 다 같이 찍어. 아니, 그럼 형님 사진. 어이. 아빠는 냅두고 와. 그냥 네가 해. 네가 해 그냥. 아빠 없어도 돼. 아빠 없어도 돼. 자, 이 상품으로 말할 것 같으면 피노키오에서 만든 역작인데요. 오. 그냥 버려주던 잣 껍질을 가지고 향이 되게 좋아요. 피톤치드 함량이 솔보다 잣이 더 많거든요. 그래서 잣 껍질을 잘 말려서 만든 베개 키트입니다. 향이 솔솔 잘 오실 거예요. 아, 나 불면증 있는데. 나 저한테 양도 안 돼. 네, 잠시만 쉬시면서요. 그 1, 2, 3, 4등 점수를 했는데 나왔다. 네. 4등까지는요, 제가 그 상을 드릴 건데요. 네, 3등, 2등, 1등은 심사위원분들께서 직접 수상을 하실 겁니다. 네. 일단, 여기 이제 시상식 해야 돼. 네. 시상식은 사진이 잘 나와야 되니까요. 이쪽에서 할게요. 전략적으로.
금액을 말해야지. 10만 원 이상. 10만 원 통과하는 상품. 4등입니다. 네, 두고두고두고두고. 여기에서 오신 윤주현 선생님 4번. 박수 박수. 얘들아 너네 올라와야 되겠다. 이리 와. 얘들아. 자, 3등은요. 두고두고두고두고두고. 8번. 수상소가 한 번이만 해주세요. 네, 수상소가 한 번이만. 와이프가 큰 돈으로 이번에 화목난로에서 팔린 날로 사라고. 이번에 그걸 만회하려고 열심히 노력했는데 그냥 할부로 사야 될 것 같아요. 고맙습니다. 와이프 사랑해요. 안녕하세요. 여러분 사랑합니다. 2등 시상은 그 현영랑 이장님께서 해주시겠습니다. 네. 2등, 네. 모여. 앞다리다리 앞다리다. 네. 원주의 자랑 금돈에서 이제 키운 족발까지 포함한 닭다리입니다. 와. 3번. 아유, 돼지고기가 이렇게 또 좋은 기회가 있었으면 또 좋겠습니다. 앞으로도 이런 기회 꼭 찾아뵙겠습니다. 연락 주세요. 많이 오세요. 감사합니다. 자, 여러분 사실 이 그거 더 먹고 가는 거야. 100만 원의 주인공입니다. 와! 네, 긴 설명은 안 좋아하는 가지가면 지급이 안 됩니다. 시상은 우리 피노키오 캠핑장 전체 이렇게 해주시고 피노키오숲 영동구를 운영하시는 이성수 대표님께서 시상을 해주시겠습니다. 두구두구두구두구 가리왕산의 정기 한번 안아주세요. 원래 말주변이 좀 없어요. 뭐 얼떨결에 저보다도 훌륭하신 분이 많은데 뭐 이 운인지 뭔지 참 이걸로 어떻게 써야 될지 참 그렇습니다. 저 주시나요? 겨울을 따뜻하게 보입니다. 예, 하여튼 또 비껴 쓰겠습니다. 수고하셨습니다. 아이고 단체 촬영 한번 하셔야지. 아, 네. 한가장 모두 활동. 네, 춤도 다 들어와. 나오셔서 단체 사진 한 번만 찍으실게요. 네, 활동. 손가락이 없어. 요쪽으로 좀 이렇게 사다. 그냥 유일하게. 자, 활동가 찍어야지. 다 찍으세요. 저 활동은 아니거든요. 내년에 1등하러 와요. 상금이 없잖아요. 내년에는 상금이 우와. 그래서 여러분들 이렇게 들어주세요. 올해까지는 이렇게 작게 했지만 내년에 여러분들 좀 많이 홍보해 주셔서 내년에 대운동들 다 같이 해요. 알겠습니다. 기대하겠습니다. 감사합니다. 네. 자, 우리 여기 이거 보세요. 이거 보시고 골든 하면 포레스트 아시죠? 네. 골든. 고레스! 한 번 더 하겠습니다. 골든. 고레스! 아니 근데 신사위 한 분도 안 찍어서 빨리 나오세요. 아니 나중에 사진을 보고 얘기할 때 심사위원들이 있었다는 거야, 그 아니에요? 그쪽에서. 내손 달락다 끌어갖고. 자, 다시 합니다. 골든. 고레스! 에이, 목소리 작아. 다시 한 번. 골든. 고레스!
이번에 합의 잘 맞았습니다. 네, 수고하셨습니다. 아니 그 나를 힘이 남는 거야 지금. 이장님, 이거 경